స్వీటీ దేవుడికి పూజ చేద్దామని కూర్చుంటే సాంబ్రాన్ కనికలు అయిపోయిందంట. తీసుకొని రమ్మని పంపింది. ఓడియమ్మ పిల్లిమో గేసాను బాబోయ్. నేను మొగ్గలు ఎక్కువ వేయకూడదని దండం పెట్టుకో స్వీటీ కొంచెం. థ్యాంక్స్ అండి ఆంటీ గారు. ఆంటీ గారు మీరు కూడా నా వీడియోస్ చూస్తారేంటి? టైంకి వెళ్ళొచ్చరా నా కొంచెం స్లిప్ తీరా. సాంబ్రాని కనుకలు బాక్స్ కావాలి బ్రో. డూప్ స్టిక్స్ ఎందుకన్నా అలా కేకలేస్తావు? నాకు ఇచ్చేసి వచ్చేది కదా. అదే అదే తమ్ముడు. బ్రో బ్రో నిజంగా నొక్కగలవు. వీడియో రికార్డింగ్ అయిపోద్ది. ఇచ్చేదాకా వెళ్ళను. తెచ్చేసావా బ్రో? పెట్టే బాక్స్ లో పెట్టే. బాయ్ బాయ్. థ్యాంక్ యూ స్వీటీ. రెడీగా ఉండు పూజకి. ఫాలో సబ్స్క్రైబ్ వద్దండి. బాయ్.